เอา ตามสบายเจ้าหลานเอ้ย นั่งสมาธิได้เลย นี่ละ ท่านทำที่ละนี่ บ่จักอะ ลุงสิพามาเบิ่งถ้ำที่พระถ้ำที่ในตำนานล่ะนี่ ถ้ำเมืองบดเมืองลับแล หลานชายเพิ่นบ่เห็นถ้ำ เพิ่นว่ามันเย็น เพิ่นอยากนั่งสมาธิพี่น้อง ก็เลยให้เพิ่นนั่งลองเบิ่ง ลุงสิบ่ให้นั่งได๋ ลุงก็มีแต่สิเอาคลิปหรือว่าเอาถ้ำให้แฟนเพจได้เบิ่งได้ชม มื้อนี้หลานชายสินยะสินยามเพิ่นอยากเห็นถ้ำทั้งที่ก็เลยพามาเบิ่งได้ นี่คือภาพภายในถ้ำ ในถ้ำได้ นี่ ถ้ำพระถ้ำที่บ้านอ่าง แล้วมื้อนี้มาแว่ทางนี้ มาผ่านพี่น้องก็เลยมาแว่เอาภาพในถ้ำมาให้เบิ่งมาชมในถ้ำกับผู้ได้ผู้ น้ำประจักษ์ผู้ออกในที่ถ้ำในตัวผู้จักมาทางใดได้น้ำ ผมอยากปับปับปับ เอาน้ำออกในหน้าผาถ้ำเมืองเฮาผมน้ำปับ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  บ่มีที่มาจังมาทางใดน้ำไปผมจักมันหยาดมาในน้ำ เนี่ยคือถ้ำพระถ้ำที่ได้ น้ำออกมาแบบนี้ นี่น้ำหยาดออกมาได้ นี่ คล้ายๆกับถ้ำหัว ว่าง่ายเบิ่งเนี่ย คล้ายๆกับถ้ำหัว มันยืดไปน้ำหยาดปั๊บปั๊บปั๊บ อันนี้บริเวณถ้ำพระถ้ำที่ ผู้ใดเปียกคนไหนไป แต่บ่จักที่มามันไหลมาทางใดเด้ เป็นน้ำแบบนี้ได้ นี่คือถ้ำพระถ้ำที่บ้านอ่าง ตำบลนาตาล หลานชายก็นั่งสมาธิแบบนี้ ท่าก้มหน้าเลย นั่งสมาธิเลย นี่นะคือถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ ถ้ำพระในตำนานเด้ นี่ มื้อนี้มาตอนบ่ายพี่น้องเด้ มาตอนบ่ายตอนค่ำเด้ พาหลานชายมาเที่ยวถ้ำเที่ยวหิว นี่ แล้วก็พามาแนะนำเพิ่นว่าหม่องนี้ทางเข้าถ้ำหม่องนี้หม่องนี้ แต่แม่นไผสิกล้าเข้า บ่มีไผกล้าเข้าดอก อันนี้ นอกจากถ้ำที่เท่านั้นเด้ นี่ทางเข้าถ้ำเด้นี่ นี่แหละคือเป็นทางเข้าถ้ำได้ ย่างลอดเข้าไปข้างในแล้ว โตนจะลุ่มไปเลย ย่างไปเลยได้พุ่นเนาะ อันหมอทะลูกชายหรือว่าเมียถ้ำที่ว่าได้ย่างได้ข้างใน แต่ว่าเข้าไปต้องเจองูใหญ่สองโตไป เพิ่นว่าให้ฟังเด้ ขวางทางอยู่ได้ เข้าได้ถ้ำที่ ถ้ำที่เพิ่นมีคาถาอาคมหรือว่าเพิ่นเป็นคนของเขาในชาติก่อน ว่าไง เพิ่นยังเข้าได้ถ้ำนี่ นี่แหละคือทางเข้าถ้ำ ถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ข้าพาทางข้าผสมมาประจำหม่องนี้ มื้อนี้พาหลานชายมาเที่ยวถ้ำเที่ยวหิวนะมื้อนี้ ก็เลยพาเพิ่นมาถ้ำถ้ำที่อันนี้ เพิ่นก็มา เพิ่นอยากนั่งสมาธิ ว่าง่าย โอ้ น้ำก็หยาดปากปากในถ้ำเนี่ย นี่คือถ้ำพระถ้ำที่บ้านอ่าง ตำบลนาตาล ตำนานถ้ำพระถ้ำที่ เหลือแต่ตำนานเด้ ถ้ำที่เพิ่นตุยแล้วได้